హాయ్ నమస్తే, వెల్కమ్ టు సూర్య కిరణ్ రియల్ ఎస్టేట్. ఈరోజు మనం చూస్తున్నాము నాగోల్లోని 1100 SFT గల 2 BHK ఫ్లాట్ ఫర్ సేల్ ఇన్ నాగోల్. మరిన్ని వివరాలు తెలుసుకోబోయే ముందు మంచి ప్రాపర్టీస్ కోసం వెంటనే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. వీడియోని ఎక్కడ స్కిప్ చేయకుండా పూర్తి వీడియోని చూడండి. ఫ్రెండ్స్, ఈ ప్రాపర్టీకి సంబంధించిన పూర్తి వివరాలు తెలుసుకుందాం ఇప్పుడు. హాయ్ ఫ్రెండ్స్, ఈరోజు మనం చూస్తున్నాము నాగోల్లోని 1100 SFT గల 2 BHK ఫ్లాట్ అమ్మకానికి గలదు. చూడండి ఫ్రెండ్స్, ఇది నాగోల్లోని మమతానగర్ కాలనీలో ఉంది. రోడ్ ఇంటి ముందు వచ్చేసి 30 feet రోడ్ ఉంది ఫ్రెండ్స్. ఇదే అపార్ట్మెంట్ ఫ్రెండ్స్. ఇది సౌత్ ఫేసింగ్లో ఉంది. ఇది ఫ్లాట్ వచ్చేసి ఈస్ట్ ఫేసింగ్ ఫ్లాట్. ఇది ఫ్లాట్ ఎంట్రన్స్ వచ్చి ఈస్ట్ ఫేస్ ఫ్లాట్ ఫ్రెండ్స్. ఇది 1100 SFT న్యూ ఫ్లాట్ ఫ్రెండ్స్. ఇది ఏరియా కూడా ఫుల్ పాష్గా ఉంటుంది, చాలా డెవలప్డ్ ఏరియా. మొత్తం అపార్ట్మెంట్లో ఉన్నాయి ఫ్రెండ్స్. ఇక్కడ చూడండి, ఇది రోడ్ ఫ్రెండ్స్. ఇది నాగోల్ మెయిన్ రోడ్ నుంచి ఎగ్జాక్ట్గా ఇది 1/2 kilometer దూరంలో ఉంటుంది ఫ్రెండ్స్. ఇది ఈ ఫ్లాట్ 1100 SFT గల ఈ ఫ్లాట్. చూడండి, 30 feet రోడ్డు. ఇది అపార్ట్మెంట్ ఫ్రెండ్స్. ఇది 5 floors, ఆల్ బ్యాంక్స్ లోన్స్ అవైలబుల్ ఫ్రెండ్స్. ఇది చూడండి, మనము ఇక్కడ కార్ పార్క్స్ ఉన్నాయి, అన్నీ ఉన్నాయి. చూడండి, కొత్త ఫ్లాట్ ఫ్రెండ్స్. ఇది మ్యాక్సిమం 80% వచ్చేసారు ఫ్రెండ్స్. ఇది ఒక ఫ్లాట్ ఖాళీగా ఉంది, ఫస్ట్ ఫ్లోర్లో ఉంది ఫ్రెండ్స్. ఇది ఈస్ట్ ఫేస్ గల ఫ్లాట్ అమ్మకానికి ఇవ్వగలదు, 1100 SFT ఫ్రెండ్స్. ఇది చూడండి ఫ్రెండ్స్, ఇప్పుడు మనం ఫ్లాట్ దగ్గరకు వచ్చేస్తాము. ఇది ఫస్ట్ ఫ్లోర్ ఫ్రెండ్స్. ఇది లిఫ్ట్ పక్కనే ఉంటుంది ఫ్రెండ్స్. ఇది ఇదే ఫ్రెండ్స్. ఇది 2 BHK ఫ్లాట్ 1100 SFT. చాలా క్లీన్గా చాలా బాగుంటుంది ఫ్రెండ్స్. ఇది హాల్ ఫ్రెండ్స్. ఇది హాల్. మెయిన్ రోడ్కి చాలా దగ్గర ఉంటుంది ఫ్రెండ్స్. ఇది నాగోల్ చౌరస్తాకి, హైవే రోడ్కి ఎగ్జాక్ట్గా 1/2 kilometer దూరంలో ఉంటుంది ఫ్రెండ్స్. ఇది డైనింగ్ ప్లస్ మనకు కారిడార్ అవుపిస్తుంది ఫ్రెండ్స్. ఇది బాల్కనీ అవుపిస్తుంది. చూడండి, ఇది మాస్టర్ బెడ్రూమ్ ఫ్రెండ్స్. ఇది దీనికి లాక్ చేయడం వల్ల మనం షూట్ చేయలేకపోయాము. ఇది వచ్చేసి కిచెన్ ఫ్రెండ్స్. ఇది కిచెన్ చాలా నీట్గా, వెంటిలేషన్ ఇట్లా చాలా బాగుంటుంది. చూడండి, ఇది వచ్చి వాష్ ఏరియా, బయట అవుపించేది వాష్ ఏరియా ఫ్రెండ్స్. ఇది ఫస్ట్ ఫ్లోర్ అవడం వల్ల మనకు వెంటిలేషన్ ఫుల్గా ఉంది ఫ్రెండ్స్. ఇది మాస్టర్ బెడ్రూమ్ ఫ్రెండ్స్. ఇది లాక్ వేయడం వల్ల మనం చూడలేకపోయాము. ఇది ఒక బెడ్రూమ్, ఇది చిల్డ్రన్ బెడ్రూమ్. చూడండి, దీనికి కూడా బాల్కనీ ఉంది ఫ్రెండ్స్. ఇది చిల్డ్రన్ బెడ్రూమ్. వెంటిలేషన్ ఫుల్గా ఉంటుంది, చాలా బాగా కట్టారు బిల్డింగ్. మంచి క్వాలిటీ మెటీరియల్తో బిల్డర్ చాలా క్వాలిటీ కన్స్ట్రక్షన్ చేశాడు. ఎందుకంటే ఈ బిల్డర్ చాలా ఎక్స్పీరియన్స్డ్. దాదాపు ఒక 10 అపార్ట్మెంట్ కట్టాడు. ఇండిపెండెంట్ హౌస్ అయితే దాదాపు ఒక 50 ఇండిపెండెంట్ హౌస్ కట్టి అమ్మాడు. చూడండి ఫ్రెండ్స్, ఇక్కడ కూడా ఒక బాల్కనీ ఉంది. మెయిన్ డోర్ నుంచి హాల్లోకి ఎంటర్ అయిన తర్వాత ఇక్కడ పెద్ద బాల్కనీ ఉంది. మనకి చాలా పీస్ఫుల్గా ఉంటుంది. ఇక్కడ మనం బట్టలు ఆరేసుకోం కానీ ఏమైనా చేయొచ్చు. ఇక్కడ లొకేషన్ కూడా మంచిగా చాలా బాగుంటుంది. ఎందుకంటే ఫ్యూచర్లో కూడా ఈ పక్క అపార్ట్మెంట్లు ఇంకా అయ్యడానికి ఛాయిస్ లేదు. మనకు లైటింగ్ అన్నది ఫుల్గా వస్తుంది ఫ్రెండ్స్. ఇక్కడ ఫ్రెండ్స్, దీని ప్రైస్ వచ్చి 52 lakhs ఫ్రెండ్స్. ఇది నెగిషియబుల్. ఇది మరిన్ని వివరాలకు డిస్క్రిప్షన్లో అవుపించిన నెంబర్కి కాల్ చేయండి. థ్యాంక్ యూ సో మచ్ ఫ్రెండ్స్. ఈ వీడియో నచ్చినట్లయితే షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మరిన్ని వివరాలు తెలుసుకోవాలనుకుంటే డిస్క్రిప్షన్లో అవుపించే నెంబర్కి కాల్ చేయండి. థ్యాంక్ యూ సో మచ్ మై డియర్ ఫ్రెండ్స్.